హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శామ్స్ ట్రెండీ టాక్స్. నేను మీకు లాస్ట్ వీడియోలో చెప్పాను కదండి, లోడింగ్ స్టిచ్ నెక్కి వచ్చి ఎలా వేస్తాము అనేది. ఈ వీడియోలో చూడండి, ఆ బ్లౌజ్ అయితే ఫినిష్ అయిపోయింది. ఫైనల్ లుక్ ఇలా ఉంది. చూడండి ఎంత ఎలిగెంట్గా, ఎంత బాగుందో. చూసారా, నేను ఈ బ్లౌజ్ను వచ్చేసరికి ఇలా చిన్న చిన్న బుటీస్తో డెకరేట్ చేశాను. చాలా సూపర్గా ఉందండి. మీకు వీడియోలో కంటే డైరెక్ట్గా ఇంకా చాలా బాగుంది. హ్యాండ్స్కి కూడా నేను ఇలా త్రీ బుటీస్ వేశాను. చాలా సింపుల్గా, చాలా బ్రైట్గా, ఎలిగెంట్గా ఉందండి. క్లాసీ లుక్ ఉంది మంచి. చూడండి, చాలా బాగుంది కదా. ఐ మీన్ ఇలా లైట్ కలర్ బ్లౌజ్ మీద కూడా చాలా బాగా ఎలిగెంట్గా కనిపిస్తుంది. చూడండి, ఆ బుట్టీస్కి నేను కుట్టిన ఆ పర్ల్స్ వచ్చి చాలా మంచి ఎలివేటింగ్ లుక్ ఇస్తూ ఉన్నాయి. చూడండి, ఫైనల్గా అవుట్లుక్ వచ్చేసరికి ఇంత బ్రైట్గా చాలా చాలా బాగుందండి. మీకు వీడియోలో అంత బ్రైట్గా కనిపించట్లేదు, మీకు బికాస్ ఆఫ్ లైటింగ్ ఇట్ విల్ చాలా లైట్గా కనిపిస్తూ ఉంది. బట్ బ్రైట్గా సన్లైట్కి ప్లస్ ఈ లైట్ ఎఫెక్ట్స్ వల్ల కొంచెం లైట్గా కనిపిస్తుంది. బట్ రియల్గా అయితే చాలా ఎలిగెంట్గా, చాలా సూపర్గా ఉందండి. మీరు కూడా ఇలాంటివి ట్రై చేస్తారని నేను ఎక్స్పెక్ట్ చేస్తున్నాను. చూడండి, ఆ బుట్టీస్ వచ్చేసేసరికి నేను అదంతా ఫెవిక్రిల్తో స్టిక్ చేశాను. సో కుందన్ బేస్, స్టోను అండ్ దానికి బాల్ చైన్ వచ్చేసి అంటించానండి. మళ్ళీ ఆ పర్ల్స్ వచ్చేసరికి ఈచ్ పర్ల్ నేను హ్యాండ్తోనే హ్యాండ్ స్టిచ్ చేశాను. అది కూడా ఎలా చేయాలనేది నేను చూపిస్తాను మీకు నెక్స్ట్ వీడియోలో. చూడండి, కుందన్ పేస్ట్ చేసి దాని చుట్టూ బాల్ చైన్ ఇంకా స్టోన్ చైన్ వేశాను. ఆ బుట్ట అనేది ఎలా వేయాలనేది ఒక షేప్ మనం ముందు పెన్సిల్తో కానీ, లేకపోతే వైట్ కలర్ మార్కర్ ఉంటుందండి, డ్రాయింగ్ మార్కరు, దాంతో గీసుకొని షేప్స్ దానిపైన కుందన్స్ అంటించి దాన్ని ముందు బాల్ చైన్ అండ్ స్టోన్ చైన్తో కవర్ చేసి దాని తర్వాత మీరు బాల్ చైన్తో ఆ బుట్ట షేప్ అనేది తీసుకురావాలి. చూడండి, చాలా బాగుంది. సో దాని కింద హ్యాంగింగ్ గాను మీరు చిన్న చిన్న పర్ల్స్ ప్లస్ ఒక చిన్న పూసలు ఉంటాయి కదండి, స్మాల్ షుగర్ బీడ్స్, 1 పర్ల్ 1 షుగర్ బీడ్ తీసుకొనేసి అలా 1 బై 1 తీసుకోవాలండి. నియర్లీ ఒక్కొక్క బుట్టకు వచ్చేసేసరికి ఒక 12 to 15 పర్ల్స్ పడతాయి. చూడండి, యాక్చువల్లీ ఆ బ్లౌజ్ వచ్చేసేసరికి ఈ శారీ మీదే. చూసారా, శారీ లైట్ కలరు ప్లస్ అయినా కూడా చాలా బాగా ఎలిగెంట్గా ఉంది. ఇది వచ్చేసరికి పీచ్ కలర్ అండి. నాకు ఎందుకు పీచ్ కలర్ అంటే చాలా బాగా నచ్చుతుంది. పీచ్ కలర్ మీద ఆల్ ఓవర్ సిల్వర్ వర్క్ వచ్చింది. ఇట్స్ లైక్ క్రీపర్ లాగా వచ్చిందండి, చాలా బాగుంది. బార్డర్ వచ్చేసరికి మీకు లైట్ గోల్డ్ అండ్ సిల్వర్ మిక్సింగ్ టైప్లో వస్తుంది. అండ్ బ్లూ కలర్ బంచెస్ టైప్లో వచ్చాయి బార్డర్లోనే. సో దట్స్ వై ఐ టుక్ బ్లూ కలర్ అండ్ బ్లౌజెస్ వర్క్. సారీ అండి. చూడండి, ఫైనల్ అవుట్లుక్ వచ్చేసరికి ఇంత బాగుంది. చూడండి, ఆ బ్లౌజ్ వల్ల మంచి మంచి క్లాసీ లుక్ వచ్చింది శారీకి కూడా. మనం వేసుకుంటే కనుక అది అలా కనిపిస్తూ ఉంటుంది. చూసారా, ఎంత మంచి లుక్ ఉందో. చూడండి, చాలా బాగుంది కదా. మీకు కూడా ఈ బ్లౌజ్ బాగా నచ్చుతుంది, ఈ డిజైన్ నచ్చుతుంది అనుకుంటా ఉన్నాను. మీకు అందరికీ నచ్చితే కనుక మీరు కూడా ఒకసారి ట్రై చేయండి. ప్లస్ ఎలా ఉంది అనేది నాకు కామెంట్స్లో మీ ఈ వీడియోని లైక్ చేసి కామెంట్స్లో నాకు షేర్ చేయండి ఎలా ఉంది అనేది. మీ అందరికీ ఈ వీడియో తప్పకుండా నచ్చుతుందని నేను ఎక్స్పెక్ట్ చేస్తున్నాను. నచ్చితే కనుక కంపల్సరీ లైక్ చేయండి, షేర్ చేయండి. అండ్ నా ఛానల్ని కొత్తగా ఎవరైనా చూస్తుంటే వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సారీ అండి, ఏమనుకోవద్దు. పక్కన పిల్లలు బాగా డిస్టర్బ్ చేస్తూ ఉన్నారు, ఆడుకుంటూ ఉన్నారు మా పిల్లలు ఇంకా మా ఫ్రెండ్ వాళ్ళ పిల్లలు. సో అందుకే బాగా నాయిసీగా ఉంది. వాళ్ళకి ఏం చెప్పలేము కదా.